오늘 아침 이상한 소리가 들렸다. 윙윙거리며 돌아다니는 정체불명의 물체. 난 긴장했다. 소파 뒤에 숨어 지켜봤다. 녀석은 나를 무시하고 거실을 휩쓸었다. 참을 수 없었다. 순간 튀어올라 앞발로 톡톡 쳤다. 녀석은 당황한 듯 흔들렸다. 더 세게. 이번엔 위로 올라탔다. 인간은 웃으며 소리를 질렀고 로봇 청소기는 힘없이 꺼졌다. 승자는 나 살구다. 인간아, 구독 안 하면 내 방도 점령하러 간다.